금요일에 날씨 톡톡입니다. 벌써 이번 주의 끝자락에 거의 도달했는데요. 오늘은 가수 아이유가 부른 금요일에 만나요 들으면서 시작하겠습니다. SNS부터 살펴보겠습니다. 오늘도 날씨 너무 화창하고 기분 좋다고 하셨고요. 또 다른 분은 날씨 좋은 금요일이야 맑은 날을 만끽해야지라고 남겨주셨습니다. 네, 오늘 전국 하늘 대체로 맑게 드러나겠고요. 공기질도 좋은 단계로 청정하겠습니다. 다만 오늘도 아침과 낮과 밤의 기온차가 매우 큰 폭으로 벌어지겠습니다. 전국 대부분 지역의 낮 기온은 어제보다 2, 3도가량 오르겠고요. 25도 안팎을 보이겠습니다. 낮 기온 자세히 살펴보겠습니다. 오늘 서울의 낮 최고 기온은 24도, 청주와 전주 26도, 대구 28도까지 오르겠습니다. 특히 영남 지역은 30도를 웃도는 곳이 있어 덥게도 느껴지겠습니다. 한편 외출하실 때 강한 자외선에도 유의하셔야겠습니다. 낮 동안에 강하게 볕이 내리쬐면서 자외선 지수가 매우 높은 단계까지 올라가겠습니다. 자외선 차단제를 꼼꼼히 바르시는 게 좋겠습니다. 오늘은 중부지방과 남부 해안에 강한 바람이 불겠습니다. 특히 강원 영동에는 오늘 밤부터 초속 20m 이상의 강풍이 예상됩니다. 내일은 전국적으로 비 소식이 있겠고요. 이번 비는 일요일 늦은 오후까지 이어지겠습니다. 주말 계획에 참고하시기 바랍니다. 날씨 톡톡이었습니다.